이걸 나만 모르고 있었네. 삼성전자 비스포크 그랑데 AI 원바디 톱핏 세탁기 플러스 건조기가 있다고 해서 바로 가져와 봤음. 일체형이라 공간 활용이 훨씬 좋음. 세탁기 용량이 21kg, 건조기는 17kg라서 이불도 거뜬하게 해결 가능. 특히 AI 맞춤 세탁 기능 덕분에 옷감 손상 걱정도 없음. 설치 지원 방식은 방문 설치라 편리하고 소음도 적어서 밤에도 사용 가능함. 그리고 디자인도 모던해서 집 안 분위기를 확 살려줌. 마음에 드니깐 별 5개.